안녕하십니까. 푸드풀에서 금일 차량 PT를 맡은 김경희 차장입니다. 앞에 그 PT를 보시면서 설명드리도록 하겠습니다. 자, 머스탱은 미국을 대표하는 순수 정통파 아메리카 머스카입니다. 그 헤리테이지는 약 54년이 넘게 이어지고 있으며 또 수많은 팬즈를 자랑하고 있는 그런 단일 모델이기도 합니다. 지난 2015년에는 유럽의 런칭과 함께 그 팬층도 더 두터워졌는데요. 근본 18년식에는 전 세계 수많은 매니아들의 니즈를 또 적극적 반영하여 체인지가 아닌 업그레이드가 되어 다시 돌아왔습니다. 특히나 머슬카의 고유 특성을 또 극대화할 수 있는 많은 요소들이 존재하고 있는데요. 무엇이 어떻게 업그레이드 되었는지 지금 시간으로 같이 한번 확인하시도록 하겠습니다. 앞에 슬라이드처럼 많은 부분이 업그레이드 되었는데요. 이렇게 보시면은 이 모든 부분들이 전부 업그레이드 부분이다라고 보시면 될 것 같습니다. 특히 디자인은 그 디테일을 한층 더 업그레이드 시켰는데요. 우선 전면부를 함께 보시면서 설명을 드리도록 하겠습니다. 전면부를 보시게 되면은 모든 부분이 새롭게 디자인이 되어 좀 디테일을 좀 새롭게 좀 가다듬었습니다. 특히 저중심 디자인 설계로서 범퍼 부분과 그 다음에 좀 더 와이드해진 그릴들이 차량의 그 디자인을 좀 낮추게 디자인이 되었고요. 더불어 차량은 좀 더 스포티하고 안정감 있게 디자인 설계됐다고 보시면 좋을 것 같습니다. 또한 후드는 두 개의 에어베트가 함께 새롭게 디자인이 되었는데요. 이는 기존과 달리 2.3과 GT 동일하게 적용이 되었습니다. 마지막으로 헤드라이트 부분에서는 전부 다 풀 LED로 이제 장착이 풀 LED 방식으로 바뀌면서 그 가시성을 좀 더 확보했다라고 보시면 좋을 것 같습니다. 다음은 측후면을 보시겠습니다. 후면 디자인 중에서 우선 테일램프의 디자인을 보시게 되면 정통 마식인 스코셜 라이트를 그대로 유지를 하면서 조금 더 볼드하게 디테일이 좀 가미됐다라고 보시면 좋을 것 같고요. 근본에는 GT에는 퍼포먼스 패키지가 새롭게 장착이 되어 있습니다. 퍼포먼스 패키지가 새롭게 장착이 되면서 휠이 블랙 휠로 이제 바뀌게 되었고요. 뒤에 보시면은 디자인적으로는 대형 윙 스포일러가 기본적으로 설계 장착이 되었습니다. 이는 다시 아시는 바와 같이 높은 속력에서 좀 빠른 속력에서 좀 더 다운포스를 유지할 수 있는데요. 제가 실제로 매우 빠른 속도는 유지하지 않지만 그 체감이 기존 모델과 많은 다운포스를 느끼게끔 디자인 설계되었다라고 보시면 좋을 것 같습니다. 또한 이제 하단 부분을 보시게 되면 이게 좀 어두워서 좀 안 보이는데요. GT에는 쿼드 파이프 타입의 가변 배기 시스템이 처음으로 이제 장착이 되었습니다. 이 가변 배기 시스템은 좀 이따가 다시 설명드리도록 하겠습니다. 다음 인테리어를 보시겠는데요. 인테리어는 보시는 바와 같이 1세대부터 이어져 오는 머스탱만의 그 고유한 인테리어를 그대로 전통적인 방식 인테리어를 그대로 유지를 하고 근본 세대에서도 큰 변화가 없이 이어져 오고 있습니다. 단지 재질 부분에서 약간 업그레이드를 시켰는데요. 다만 가장 큰 부분이다라고 하면은 이 운전자 계기판에 12인치 풀 LCD 디지털 클러스터라고 보시면 좋을 것 같습니다. 이 클러스터 같은 경우에는요, 머스탱의 전용 파츠로서 머스탱에서만 느낄 수 있는 다양한 그 기능들을 탑재하고 있는데요. 대표적으로 보시면은 모드별로 화면을 전환하면서 그 운전의 재미를 느낄 수가 있습니다. 그래서 모드는 총 3가지, 일반 모드, 스포츠 모드, 그다음에 트럭 모드 3가지를 이제 지원을 하게 되고요. 마지막으로 개인적 취향에 맞게끔 게이지를 조절하고 색깔을 조절할 수 있으면서 고객의 입맛에 맞게끔 커스터마이징이 되는 게 가장 큰 장점으로 들 수가 있습니다. 다음 퍼포먼스 쪽으로 이제 설명을 드리겠는데요. 2.3 엔진의 경우 지금 291마력의 44.9 토크를 발휘하고 있습니다. 기존 모델과 가장 큰 차이점은 무엇이냐면 15초간 오버부스트 기능이 장착이 되어 있는데요. 이런 15초간의 오버부스트 기능으로 인해서 좀 더 강화된 토크 밴드가 넓어지면서 꾸준한 펀치력을 맛볼 수 있는 점이 이제 가장 큰 장점이고, 더불어 기존에 없었던 라인업 기능이 추가가 되었습니다.
GT에서만 볼 수 있었던 그 타이어 번아웃 기능이 2.3에도 이제 장착이 되면서 급가속 시에 좀 더 높은 접지력을 놓기 위한 라인 아낌이 장착됐다, 이렇게 이해하시면 좋을 것 같습니다. 다음은 GT입니다. GT 같은 경우에는 전면 개선 및 재설계된 신형 5.0 엔진이 새롭게 장착이 되는데요. 이번 엔진 같은 경우에는 포트 분사 방식과 그 다음에 직분사 엔진, 그 두 방식을 병합한 포드만의 PFDI 엔진이 새롭게 장착이 되었습니다. 그래서 기존 엔진과는 전혀 다른 새로운 엔진이 장착되었다고 보시면 좋을 것 같은데요. 출력은 기존보다 약 40마력이 업그레이드된 446마력, 그리고 토크는 54.1 토크를 발휘하게 됩니다. 역시 역대 최강 GT 5.0 엔진이다라고 보시면 좋을 것 같은데요. 이 엔진과 더불어 미션이 새롭게 장착이 되었습니다. 그래서 기존에 장착이 됐던 6단 미션을 대체하는 포드의 새로운 미션 10단 셀렉트 시프트 자동 트랜스미션이 장착이 되었는데요. 이는 2.3과 5.0 GT 동일하게 이제 적용이 됩니다. 가장 큰 장점이다라고 보시면은 DCT만큼의 빠른 변속이 가능하고요. 또한 S모드에서는 자연스러운 랩 매칭이 가능한 오토 랩 매칭 기술이 같이 도입되면서 매우 자연스럽고 빠른 변속을 느낄 수 있습니다. 가장 큰 장점이라고 보면 역시 기어 단수가 늘면서 출력의 로스를 최소한으로 줄였다, 이렇게 보시면 좋을 것 같습니다. 자, 다음은 서스펜션입니다. 서스펜션 같은 경우에는 포드 최초로 마그네라이드 서스펜션이 장착이 되어 있고요. 드라이빙 모드를 통해서 여러 가지 세팅을 조합을 할 수가 있습니다. 또한 그 댐핑은 1000분의 1초 단위로 빛의 속도라고 하시죠. 전기 신호는 빛의 속도가 같기 때문에 빛의 속도의 단위로 작동을 하면서 브렘보사의 GT의 경우 브렘보사의 6피스톤 브레이크 시스템이 경합에서 최상의 핸들링, 그 다음에 주행감을 선사한다라고 보시면 좋을 것 같습니다. 자, 다음은 머슬카 하면은 사실 감성적인 부분이 가장 큰 장점이 아닐까 싶습니다. 많은 분들이 빠른 차, 최고 핸들링보다는 좀 더 그 감성적인, 문화적인 면을 사랑하시기 때문에 이 머슬카의 매니아가 항상 두꺼운 층이 아닐까 싶은데요. 그 머슬카의 그 매력을 충분히 발산하는 부분이 바로 이 배기 사운드가 아닐까 싶습니다. 그래서 근본에는 최초로 가변 배기 모드가 지원이 되는데요. 총 4가지 모드를 지원하게 됩니다. 보시는 바와 같이 무소음 같은 경우에는 엔진 배기음보다는 엔진음만 들을 수 있다고 보시면 좋을 것 같고요. 일반 모드, 그 다음에 스포츠 모드, 그 다음에 트랙 모드, 또한 주변의 시선을 도와주면 아랑곳하지 않지만 주변의 시선을 좀 느끼시는 분들을 위해서 무소음 시동 기능이 장착이 되어 있습니다. 그래서 이 기능을 장착했을 때에는 정말 조용한 사운드로 시동이 걸린다고 보시면 좋을 것 같은데요. 역시 백문이 불여일견이 아닐까 싶습니다. 지금 한번 같이 시동을 한번 느껴보시겠는데요. 데일리 스포츠카로서 가장 좋은 점이 바로 이 원격 시동 장치가 아닐까 싶습니다. 그래서 차를 타기 전에 원격 시동으로 차량을 시동을 한번 걸어보도록 하겠습니다. 자, 지금 들어오신 듣고 계시는 사운드가 일반 모드가 좋을 것 같은데요. 자, 제가 일반 모드에서 다른 모드로 전환을 해서 차이점을 보여드리도록 하겠습니다. 자, 일반 모드에서의 배경은 이 정도라고 보시면은 스포츠 모드를 걸었다서 그냥 트랙 모드로 한번 그 차이점을 보여드리도록 하겠습니다. 자, 트랙 모드의 그 노멀 대기부터 살짝 다른데요. 자, 이쪽으로 한번 아이템을 한번 보여드리도록 하겠습니다. 어떠신가요? 차이점 느끼실까요? 다시 한번 일반 모드로 한번 보여드리도록 하겠습니다. 트레이드. 자, 어떻게 좀 차이점을 느끼시는가요? 매력이 좀 많이 드러나는 머스탱만의 매력이 아닐까 싶습니다. 사실 일반적인 대중
요즘 아파트 지하철에서 이런 짓을 하면 굉장히 곤란하겠죠. 네, 이런 분들을 위해서 무서운 모드도 준비되어 있습니다. 그래서 어떻게 보면 굉장히 매너가 있는 머스카가 아닌가 싶습니다. 자신만의 펀 드라이빙을 위해서 많은 부분이 새롭게 갖춰져 있는데요. 이러한 부분들이 수많은 팬층에 의한 니즈를 반영하면서 계속해서 업그레이드된 가장 최신판의 가장 진보된 머스카가 아닐까 싶습니다. 자, 지금까지 2018년 신형 뉴 머스탱의 상품 소개였습니다. 감사합니다.